วัสดีพี่น้องสู่ผู้สู่คนจ้า มื้อนี้ก็พามาเบิ่งพ่อบ้านเนาะ เพิ่นกำลังจะเฮ็ดแปลงผักเนาะจ้า กำลังจะเฮ็ดแปลงผัก หม่องนี้ปลูกทุกปีเด้อจ้า ปลูกไว้ทุกปี พอได้อยู่ได้กิน พอได้ใส่เก็บหอมเนาะ เพิ่นว่าเพิ่นจะลงหอมซี่ หอมบัวเนาะพี่น้องเพื่อนๆ พอได้เก็บใส่ป่นใส่แจ่วพะนะพะนะเนาะจ้า นั่นล่ะ ก็มาเบิ่ง ดินหม่องนี้เป็นดินโคลนที่ซื้อมาใส่ไว้เด้อจ้า เป็นดินโคลนเนาะ แล้วก็ตอนนี้ก็แห้งเนาะจ้า พอขุดยากๆ นี่ล่ะพี่น้อง เดี๋ยวเบิ่งพ่อบ้านข้อย ลาวสิขุดแล้วง่ายบ่ สิได้ปลูกกินง่ายบ่ สิปลูกหอมแบ่ง สิปลูกผักซี่ สิปลูกผักหอมเปหอมป้อมของบ้านเฮานี่ล่ะจ้า ผักกาดเนาะ ผักกาด ผักอีตู่เนาะจ้า พอได้เก็บกิน ใส่ป่นใส่แจ่วไป บ่ต้องซื้อว่าซั้น ความคิดลาวว่า ลาวเบิ่งดินจ้า ลาวเบิ่งดิน ดินก็เป็นดินโพนพี่น้อง แก่มาค่ะ ดินโพนเก่าเนาะจ้า นั่นล่ะ โบราณเพิ่นว่าเอาดินโพนมาปลูกแล้วจะงามพะนะพะนะเนาะ ก็เลยพากันเฮ็ดลองเบิ่งว่าซั้น ว่าซั้นเนาะจ้า นั่นล่ะ ก็ขุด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 ไปอยู่นี่ล่ะจ้า จะแล้วง่ายบ่น้อบาดนี้ ดินก็แห้งแข็ง แข็งคักอยู่พี่น้อง พอขุดแล้วแล้ว ข้อยคิดว่าข้อยอยากปลูกพริกนำแหมพี่น้อง หมากเขือเลนนำเนาะ อุ้ย คือสิดี คือสิคักเนาะจ้า มาเบิ่ง มาเบิ่ง อันนี้ปลูกฮอด บ้านข้อยเอิ้นผักคันจองเนาะพี่น้อง อยากก็ได้เนาะ ปลูกไว้เก็บกินใส่ป่นใส่แจ่วเนาะจ้า นั่นล่ะ ใกล้ๆ กัน หม่องฮดน้ำก็สะดวกสบายอยู่พี่น้อง บ่ได้ยากเนาะจ้า นั่นล่ะ หม่องฮดน้ำก็ได้ เป็นท่อน้ำประปามาเลย ท่อน้ำประปาหมู่บ้านเนาะจ้า พอได้ฮดสวนเอาเนาะน้อยๆ ว่าซั้นเถาะเนาะ มื้อนี้ก็พามาซมเนาะ พามาซมการสิเฮ็ดอยู่เฮ็ดกินของบ้านเฮานี่ล่ะพี่น้อง นั่นล่ะจ้ะ กำลังจะเตรียมแปลงปลูกผักเนาะ บัดทีนี้มาเบิ่งกล้วย บัดทีนี้พี่น้อง พอดีสิตัดแล้วจ้ะ คิดว่าสิตัดไปอีกเครือหนึ่งนี่ล่ะ ตัดไปเครือหนึ่งพอได้โบน อันนี้เป็นต้น เบิ่ง อันนี้เป็นต้นใบโมงเด้พี่น้องเนาะ แต่กี้หั้นเพิ่นเอาไว้ป่า มีอยู่ป่า เดี๋ยวนี้ทันสมัยเอามาปลูกไว้บ้านเลยจ้า พอมีเห็ด พอมีหยังก็เอามาแกงใส่แกงใส่ต้มใส่หยัง ส้มอำลำแซ่บแซ่บ เบิ่งหมากละมุดบ้านข้อยพี่น้อง ดกอยู่เด้จ้า เราเบิ่ง เราเบิ่งนำกัน ปลูกไว้ถ้าอยู่ถ้ากินกันเนาะ โอ้ย ก็อ่อนซ้อน เราเบิ่งจ้า มีความคิดว่าถ้ามันแก่จักหน่อยก็จะเก็บไปบ่มว่าซั้น นี่ล่ะความสุขแบบบ้านๆ ของเฮาจ้า เฮ็ดอยู่เฮ็ดกินไป มีความสุขไปตามประสาเนาะ นั่นล่ะชีวิตของเราเนาะ นั่นล่ะ ที่ใดเล่าจะสุขใจเท่าบ้านเรา เราเบิ่งพ่อบ้านข้อย ลาวก็ขุด ขุด ขุด ขุดอยู่นี่ล่ะ ลาวคิดว่าลาวสิปลูกผักอิหยังแหน่บุนี่ แต่ว่าความคิดข้อย ข้อยสิปลูกแบบนั้น ใส่ตะไคร้ไปนำแหน่จักหน่อย ใส่ข่าไปนำเนาะ ปลูกไว้ถ้าอยู่ถ้ากิน ยามหนาวพี่น้องเอ้ย เกิดไว ใส่กะหล่ำนำก็ดีคือกันเด้เนาะ นั่นล่ะ ขุด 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 ขุดไป ขุดไปให้มันแล้วมันทั่ว สิได้ไปเฮ็ดแนวอื่นพ่อบ้านเอ้ย จักมื้อนี้สิได้กินข้าวแลงกับหยังดอกพี่น้อง ข้อยคิดว่าสิต้มปลาล่ะ ใส่แลง คันป่นพร้อมคือสิแซ่บ มีผัก ผักส้มผักคั้นใส่นำเนาะ โอ้ย แซ่บคักอำลำพี่น้องเอ้ย เฮ็ดเวียกเฮ็ดงานไปเล็กๆ น้อยๆ พอได้ออกกำลังกาย ความสุขแบบบ้านๆ มีความสุขกันดี อยู่กันสองคนสองเฒ่านี่ล่ะพี่น้อง บ้านข้อยก็ได้ ขอให้อยู่ดีมีสุข ขอให้มีความสุข ก็เป็นสิ่งที่ดีงามแล้วเนาะ หมู่เจ้าว่าคือข้อยบ่